জয় শ্রীরাম ভাই, কেমন আছো? আশা করি সবাই ভালো আছো, ভালো না থাকলে জবরদস্ত ভালো থাকার চেষ্টা করুন। আমরা আজ একটা বড় ভিডিও বানাইছি, কারণ আমার তেমন খারাপ লাগছে যে আমরাকে একজন কমেন্ট করছে যে তোরা কপি করেছি। ভাই, তোরা জানিস যে আমরা কোনদিন কপি করি নাই। কারণ কপিটা এমন জনের নামে এসে, সেটা হচ্ছে অপি বদমাস, যে এখন মানে ইউটিউবে চলছে যার ভিডিও, তার বুঝে শায়রি কপি করেছি। তোরা জানি আমরা কোনদিন কারো শায়রি কপি করি নাই। এই যে তোদের ডাউট আছে তো আমরা ভিডিওটা নিয়ে আসছি, ভিডিওটা দেখ। আচ্ছা প্রসেনজিৎ ভাই। বল। একটা পুরুলিয়ার উপর শায়রি শোনা তো আজ। গরু কিনে কি লাভ যদি থাকে ছাগল? বাহ, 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 বাহ। গরু কিনে কি লাভ যদি থাকে ছাগল? আর পুরুলিয়া ছিলা বড়ি গরু। পুরুলিয়া ছিলার জন্য সব মেয়েরাই পাগল। গরু কিনে কি লাভ যদি ঘরে থাকে ছাগল? গরু কিনে কি লাভ যদি ঘরে থাকে ছাগল? আর পুরুলিয়া ছিলার জন্য কত মিয়া পাগল। ভাই, দেখলি তো ভিডিওটা, আমরা কোনখানটা কপি করেছি? এবার তোরা ভাবি বুঝি বল। দুটা ভিডিওর মধ্যে পার্থক্য দেখ। সেই লেভেলে তো দেখলি, মানে এমন ভাবে বলছে যে কপি করেছি। তোরা জানি কপি কোনটা বলে, কোনদিন যে জেরক্স করতে যাই, তো জেরক্স করে যখন পেজটা বের করবে, ওইটাকে বলে কপি। তবে এটা কোনো কপি নেই, ওয়ার্ডটা বহুত চেঞ্জ আছে, আমাদের এটা চেঞ্জ আছে। তবে আরেকটা জিনিস বলছি, যে কমেন্টটা করছে, তাকে আমরা নিয়ে আসছি, যে ওরা কি কমেন্ট করেছে, মানে শুনে আমাদেরও খারাপ লাগছে। দেখ, তোরাকে দেখাইছে এবার যে মানে আমরাকে মানে কমেন্ট করেছে, এদিকে ফটোটা আছে, একটু বড় কি লেখা আছে। তুই তো বড় ভাইয়ের কপি করেছি মাচুদা। দেখ ভাই, এরকম গাইল দিবার পড়ে। এরকম গাইল দিয়ে কমেন্ট করেছে আমরাকে, তো অনেক খারাপ লাগছে। তো আমি ওটা বলছি সেই লেভেলে যে কপি কোন জায়গাটা করেছি, তারপর তো এক দুবই। হ্যাঁ বে ভোসড়িবালা, তুই যে বললি কথাটা, লাউডার কমেন্ট মারিছি আলবাল, মাইর নি যে তুই গাইল দিয়েছিস সেই লেভেলে, তো আমরা পারবো মাইর নি গাইল দিতে? ওটা হবে না, আমরা পুরুলিয়া ছিলা বটে, বুঝলি? আমরা এরকম কোনো মানে বড় মানে টাউনশিপে রহনেওয়ালা ছিলা, আমরা গাঁয়ে ঘরে ছিলা বটে, তোর থেকে আরো ফালতু ফালতু গাইল জানে। তবে কারণ যে আমরা মাইর নি গাইল দিই নি, মাকে সম্মান দিই, বুঝলি? ভাঁড়ুয়া, তুই যে সব গাইল দিছি, আর তোকে কি বলবো, মানে সেই লেভেলে কপি কোনটা বলে তুই জানিস নি এখন। তোকে দেখ, একটা ভিডিও দেখাচ্ছি, এই ভিডিওটা দেখ, এইটাকে বলে কপি, বুঝলি ভাঁড়ুয়া? আম গাছে আম ধরে, নারকেল গাছে ডাব, ছেলেদেরকে মিস কল মারা মেয়েদের স্বভাব। ভাই, তোরা সবাই জানি তাল গাছে তাল ধরে, তালের রং কালো। আরে ভাই, তাল গাছে তাল ধরে, তালের রং কালো। আর তোর মতন মিয়ার সাথে ফোনে কথা বলার থেকে ফ্রি ফায়ার খেলা বহু ভালো। তোকে সারা জীবন ভালোবেসে যাব। रुको जरा, सबर करो। আম গাছে আম ধরে, নারকেল গাছে ডাব, ছেলেদেরকে মিস কল মারা মেয়েদের স্বভাব। তাল গাছে তাল ধরে, তালের রং কালো। আরে ভাই, তাল গাছে তাল ধরে, তালের রং কালো। আর তোর মতন মেয়ে ছেলেকে ফোন করার থেকে আমার ফ্রি ফায়ার খেলা অনেক ভালো। তোকে সারা জীবন ভালোবেসে যাব, তোকে ছাড়া আর কাউকে না চাইবো। चीटिंग करता है तू। সে লেভেল তো ভাই দেখলি, মানে কিরকম ভাবে কথাটাও বলেছে, গাইল ফাইল সব দেখে লিলি। সে লেভেল ওয়াকে একটা শায়রি আমরা আজ দিতে চাই, মানে ওয়ার জন্য স্পেশাল ভাবে বানাইছি ওইটা, বুঝলি? সেই লেভেলে ভাই স্টার্ট কর। আলু বেগুন পুঁই খাড়া। আরে ভাই, আলু বেগুন পুঁই খাড়া। সুদীপ রাজওয়ার। তোর এমন তেল দিয়ে 15 মারি দেবো না, তোর 15 করে দেবো চার পাঁচ ফাড়া। বুঝলি? সেই লেভেলে ভাই, মানে আর কি বলবো ভিডিওটা। সেই লেভেলে ভাই আর একটা শায়রি ওয়ার জন্য স্পেশাল ভাবে। আমাদের ঘরে থাকে ইটা বালি। আরে ভাই, আমাদের ঘরে থাকে ইটা বালি। আর তোকে পুরুলিয়া সাহেব বান্ধে এমন পুলি মারি দেবো না যে সবাই দেখে মারবে হাত তালি। गजब बेइज्जती है। देखा आपने लापरवाही का नतीजा है। ভাই, আমাদের এখানে ভিডিওটা শেষ হলো, কিন্তু তোরা কমেন্ট করে জানাবি যে আমরা কোনখানটা কপি করেছি, বুঝলি? সেই লেভেল ভাই ভিডিওটা দেখলি, মানে কেমন হইলো ভিডিওটা, আর মানে কি বলবো, রাগ লাগছে যে লেভেলে গাইলটা দিয়েছে, মানে কমেন্টে। সেই লেভেলে বলছি ভাই, ভিডিও যদি ভালো লাগে তাহলে লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব করে যা, পুরো ফুল সাপোর্ট কর। তারপর একটা কথা বলছি যে আমাদের ভিডিওতে আর ভিউজ ফিউজ আসছে না ভাই, একটু সাপোর্ট কর, যেমন আমাদের ভিডিও বানাতে ভালো লাগে। अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। সে লেভেলে ভিডিওটা আমরা এখানে শেষ করছি। জয় শ্রীরাম ভাই।